안녕하세요. 아크젠입니다. 오늘은 제가 양말목 공예에 대해서 설명을 해드릴까 합니다. 양말목 공예 같은 경우는요, 초보자분들도 쉽게 특별한 장비 없이 손으로 뜨는 거라 쉽게 따라 하실 수 있어요. 그래서 제가 어떤 공예를 할 수 있는지 설명해 드릴게요. 잘 보셨나요? 모르시는 거 있으면 언제든지 댓글로 남겨주세요. 오늘도 좋은 하루 되시고요. 좋아요, 구독 잊지 말고 눌러주세요.